ว่าจะคุณน่าเบื่อหรือเปล่าเลยว่าจะสู้ยังไงจับเถอะแล้วเสร็จปีใหม่สู้เลยก็ชิมาชิทายสู้ได้ประสานลีดีส่งชิวน้องใหม่ยังจับเถอะแม่ดีบิวตี้สโลนสุราเลยแล้วปอนอ๋อกูว่าจะน่าไปแล้วกูเลยเพี้ยนเนี่ยบางทีกูไม่กลีดีอะลาบาใจเดี๋ยวว่าจะเลยยังลาบาใจเดี๋ยวมาไปสุดอ่ะอะลีปอนอ๋อกูว่าจะไปแล้วกูไปว่าจะสิว่าเองเนี่ยเพี้ยนแล้วคุยยังไงด้วยเลยจีนมีเลยปอนอ๋อกูเชื่อมาว่าจะที่ต้องไปจอดร้านเนี่ยเชื่อมาตัวเล็กเซ็นดีไว้ก็สิลายให้คัสตอมไว้เลยตีลาบิโลชีอันนี้เปลี่ยนๆลาจ้าเลยป่ะเนาะคัสตอมไว้ฟีบัลลี่เนี่ยแหละกูจินเนสเนี่ยเลยย่าเหรอดิคัสตอมมาเลยใช้ดอว่าสุดตัววันตาไปค่ะว่าสุดชั้นน่ะเดี๋ยวมาแล้วไม่ป่าวว่าสุดโหชาเอว่าสุดว่าป่ะเนาะอนุปัญญากูชินเนสเนี่ยชาเอปิ๋มพี่บ่าวทอดปั่นเนี่ยอลูดันนี่เลิกเด้กูก็อ้างซ้อมเลยว่าสุดဖြတ်တန်းနေရလူတယောက်ပါပဲဟာဒီနေ့ကတော့ဝါဆိုရဲ့ပေါ့နော်ဂျူနိုဘယူတီရဲ့နေပါဆိုရဲ့ဘယူတီဆလွန်ဆိုင်ကြီးဖွင့်ပွဲနေပါရှင့်ဟုတ်ကဲ့အာဆိုင်မှာတော့အခုဘယူတီဆလွန်နဲ့ပတ်သက်တဲ့စာပစ်တွေအကုန်ရပါတယ်ဟာဝါဆိုကအခုပေါ့နော်ဒါလည်းဆိုင်လေးကိုဒီနေ့အာ grand opening မလုပ်ခင်ဝါဆိုရှင့်မှာနှစ်ပတ်ကျော်သုံးပတ်လောက်စပြီးရောပေါ့နော်အရင် soft opening အနေနဲ့ဖွင့်ပြီးရော run ကြည့်ရပေါ့နော်အာဘာများလိုအပ်မလဲပေါ့ clear နဲ့ဆိုင်ရဝန်ထမ်းနေနဲ့ပေါ့နော် customer ရဲ့ဂျားမှာဝန်ဆောင်မှုတွေဝါဆိုလို့ဘလို့လိုအပ်ချက်တွေရှိလဲဆိုတော့အရင်ဆုံးဖွင့်ကြည့်ရပေါ့နော်အားလုံးလောလောဆယ်မှာအခုအဆင်ပြေတဲ့အတွက်ဒီနေ့ grand opening အနေနဲ့ဖွင့်လိုက်တာပါဆမ်မာတော့ beauty salon နဲ့ပတ်သက်တဲ့ပေါ့နော် service တွေအကုန်ရပါတယ်ရှင်အာရှိပါတယ်ဟိုပါပေါ့နော်ဒီနေ့ဆိုရင်ကစ်ပေါင်ချာရေးလဲအဲ့လို package တွေနဲ့အာစီစဉ်ထားပါတယ်နောက်ပြီးတော့ဒီရပိုင်းအတွင်းလာရောက်အားပေးရပေါ့နော်ဆိုင်ပုပွဲအနေနဲ့လာရောက်အားပေးတဲ့ customer တွေကိုလည်း 20% discount လဲအာစီစဉ်ထားပေးပါတယ်ဟုတ်ကဲ့ Juno ကတော့လေဟိုပြောရမယ်ဆိုရင်တော့ဝါဆိုဒီပေါ့နော်ဝါဆိုနဲ့ဆက်တူ share အမကြီးကတော့ကျွန်တော် beauty salon ကိုတော့ဖွင့်ထားတာတော်တော်ကြာပါပြီကြာပြီဆိုတော့ तू ကမင်းသမားဘက်မှာဖွင့်ထားတာပေါ့နော်အာနဲ့ तू ဒီဆိုင်လေးကိုထပ်ပြီးတော့တိုးချက်ချင်တယ်ဆိုပြီးတော့ဝါဆိုခင်လာလဲအရင်ကြီးလာရဲ့အချိန်မှာပေါ့နော်စပြီးဝါဆိုကန်းလန်းလာရဲ့ပေါ့နော်ဒါလီဒီဂျူနိုပေါ့နော်နည်းနည်းဟိုပေါ့နော် तू တိုးချက်ချင်တယ်အာ update လုပ်ချင်တယ်ပေါ့နော်အဲ့ဒါနဲ့ဝါဆိုကလဲအစတည်းကကိုကလဲဟိုပါဝါသနာပါရေဒီ beauty salon နဲ့ပတ်သက်ရင်ကိုလေးကိုရန်လည်းအများတန်းသွားပြီးစပင်းသွားလို့မလားအများတန်းပေါ့နော်လက်သေးသွားလို့မလားမင်းကလေးတွေရဲ့ဝါသနာလည်းဖြစ်နေတော့ဘာသာလဲစိတ်ဝင်စားရမှာလို့အတူတူလောက်ကြမယ်လေဆိုတော့ဟိုင်ပေါ့ဗောနော်ရွယ်ချက်နဲ့ပဲနှစ်အောင်လုံးတိုင်ပင်ပြီးတော့ဒီ3လ4လအတွင်းရောအမြန်ဆုံး run ပြီးတော့ပေါ့ဖွင့်လိုက်တာပါငါ share နှစ်ယောက်ပဲဘာဆိုနဲ့မမီနဲ့ပဲပေါ့နော်နှစ်ယောက်ပါပဲဟုတ်တော့ဝက်တော့ဝက်စီပါဟုတ်ပါရဲ့ဝါဆိုဘွားရဲ့ဒါပထမဆုံးစီးပွားရေးပထမတော့ကိုကလေအဲ့လိုစီးပွားရေးလောက်အောင်အရန်ဆိုးရိမ်နေပေါ့နော်အရန်ကြောက်တယ်အဲ့လို risk me you ရဲ့စီးပွားရေးနဲ့ပတ်သက်ပြီးကိုမှရှိရငွေလေးတွေအဲ့လိုပါသွားပြီးဆုံးရှုံးအောင်ဝါဆိုအရန်ကြောက်တယ်ဒါပေမဲ့ဝါဆိုရဲ့အဲ့ကြောက်စိတ်ကိုဖယ်ပေးရလဲကိုဖြိုးလေးပါလဲသူကအကျတော့ကိုနဲ့ opposite သူကစီးပွားရေးလောက်အောင်အရန်သဘောကျရဲ့သူကအဲ့လိုပေါ့နော်ဘယ်လိုပြပြရမလဲအဲ့လိုโอ้ๆปอเนาะสွန့်ซ้าขึ้นเนี่ยใส่ตู้มาชื่ออ่ะปอซีบัวเนี่ยปะตัยเนี่ยตูเลิกจิเมอะโหลเลิกไล่จิเมตู้มาอเนเนชื่ออ่ะวาซูดีไซน์นี้พ่นหมดเลยตูอ่ะเวไตต้นลงว่ะฮะๆดีกาละมาวาซูรู้อ่ะวาซูซีบัวนี่ซะเลิกปิชินอ่ะแหละวาซูအသက်ရွယ်လေးရလေစီးပွားရေးလှုပ်တဲ့အရွယ်တစ်ခုရောက်လာပြီလို့ထင်လို့ပေါ့နော်အဲ့ဒါနဲ့လေလှုပ်ဖြစ်တာနောက်ပြီးအခုချိန်မှာအနုပညာလှုပ်တရားလေဝါဆိုတို့ကတိတ်ပြီးရောပေါ့နော်မလှုပ်ဖြစ်ကြဘူးပေါ့နော်မလှုပ်ဖြစ်ကြရတဲ့အတွက်ကြောင့်ဒီချိန်လေးမှာစီးပွားရေးလှုပ်လက်လို့ရှိရင်ဒီအသက်ရွယ်လေးနဲ့ဒီချိန်လေးမှာစီးပွားရေးလှုပ်ရင်အမှားကြီးရှိလေကိုကပြန်ပြင်လို့ရတဲ့အချိန်လေးတစ်ခုဖြစ်တယ်ပေါ့နော်ဘာလို့ပြင်ဆင်ရမလဲကိုယ့်ရဲ့ပေါ်ဝါရဲ့ရှည်ရေးအတွက်ပေါ့ဘလို့ဟိုလှမ်းရမလဲဆိုတာလေးကိုသိအောင်လို့ပါဒီချိန်မှာဆက်လှုပ်ဖြစ်တာပါဟုတ်အဲ့လိုကိုယ်မှရှိတဲ့စူဆောင်းသားရဲ့ပတ်စံလေးနဲ့လှုပ်ဖြစ်တာပါဟုတ်ဝါဆိုခုနပြောသလိုပဲလေဝါဆိုစိုးရိမ်နေကြောက်တယ်အဲ့လိုအဆင်မပြေမှာရေးဆိုရယ်ကိုအရှိမရှိထားရဲ့စူတားရဲ့ပတ်စံလေးတွေဆုံးရှုံးသွားမှအရင်ကြောက်တယ်ဒါပေမဲ့ဒီ beauty salon ဆိုတာကလည်းအဲ့လိုပေါ့နော်ဟိုကိုဝါသနာပါတဲ့အလုပ်တစ်ခုလည်းဖြစ်နေပါဘာလို့လဲဆိုတော့ကိုမင်းကလေးတွေကအလှပါကြိုက်တယ်လေဝါဆိုကလည်းအရင်အလှပါကြိုက်တယ်တည်းမှာပါတယ်ဆိုတော့အဲ့လေပေါ့နော်ကိုဝါသနာပါတဲ့အလုပ်တစ်ခုကိုပဲဝါဆိုစီးပွားရေးအနေနဲ့ပြန်လုပ်ခွင့်ရရတဲ့အတွက်လည်းအဲခြေနဲ့မိတယ်ပေါ့နော်အခုချိန်မှာဝါဆိုဒီ3ဘတ်ကျော် run တဲ့အချိန်မှာတော်တော်လေးအဆင်ပြေပါရဲ့ကိုရှိလာရတဲ့ customer တွေလည်းတည့်ရလာပြီလို့ရှိရင်အမြင်နဲ့ပြန်ပြန်လာကြရေပေါ့နော်အဲ customer ရဲ့ feedback လေးတွေကလည်းကိုကျင့်နေစရာလေးရတော့လေ customer ကလည်းကြိုက်တော့ဝါဆိုတော့ဝမ်းသာပါလေခါအော်အဲ့လိုလိုပြောပါဦးဝါဆိုချမ်းသာရတယ်မှာလည်းမပါပါဘူးဝါဆိုဟိုရှာရယ်ဝါဆို
ออปอเนาะอนุปัญญากูช่วยเนี่ยสารเนี่ยชาเนี่ยปีมีเปล่าเท่าแบนเนี่ยอลูด้านนี่เล่าเดะบัวก็เอาตรงแม่วาซูเช็ดด้านนี่แหละลูเดียวป่ะแต่ว่าเราลูด้านอ่ะกูบัวเนี่ยกูจู้ด้านนี่ยายลูเลยอีกแบบเลยวาซูแต่แม่เตจาทุกคู่อ่ะกูประสานกูชาวีกูต้องการเอาไปตัวใจไอ้ตัวเจ้าเมียเนี่ยเลยกูจู้ด้านกูด่าลีลูจีเนี่ยส่วนเองกูจู้ด้านกูอยากช่วยเนี่ยด้านเนี่ยยาวเว้ยเราทุกคนว่าตัวนี้นี่ลุลีเราทุกคนมาเนี่ยนี่นี่เลยเราพี่ยอมเราทุกคนมาปอนอ่ะกูส่วนใส่เนี่ยมีอายุคนละจ้าเลยด้วยเราพี่เราทุกคนมาเราพี่ดิสลอนลีกางกางมุมมองมองเนาะเราเจเจวมวันเนี่ยพี่ดิสลอนชีด่าลีเนี่ยเนี่ยชาเลยปอนอ่ะชาเลยตัวเจ้าว่าตัวเราทุกคนมาด่าลีลูไม่สบายเซนซาร์ไปลูกพี่ด่าค่ะเนี่ยส่งพี่ไปดีน้ำมาเลยกูเฮลี่รู้กูน้องชีจ่ายลีกูเฮลี่รู้มันนี่รู้มามาวันสู้รู้กูน้องชีจ่ายด้วยพี่เด้อเราเปิดตัวเนี่ยยังว่าบ่เนาะโอ้ยังว่าเพราะอยู่ตัวพี่เด็กตัวเองแล้วร้านนี้บ้านปัญญาเนี่ยเราพี่เอ้ยเนี่ยเว้ยอาจารย์กูเลยต้องบอกจ้าวีน้าปัญญาร้านนี้พี่ได้ป่ะฮะอ๋อเอ้ยยังรู้ป่ะว่าดูเอ็ดว่าเป๋ว่าสว่าอยู่เว็บีเว็บพูนน้าบ่เนาะยังรู้ก็มาสายนี้แหละมีอะไรแบบกูสูงเลยมีอะไรแบบพี่ดิสลงเราเนี่ยเช้าอ่ะตัวเอ็ดว่าว่าสว่าพี่ดิสลงพูนน้าบ่น้าพี่กูเนี่ยแหละกูที่พี่บ่แล้วกูใจเด็กกูว่าน้าบ้านเราเรียกกูเลยพี่ได้บ่เนาะแล้วเมื่อเดี๋ยวชุกกัสเดมเป็นเนี่ยพี่เป็นลาอาเป็นเด็กกัสตันมาเลยใช่ไหมไอ้ตัวเจ้าเลยที่สุดยายเดินมาเลยค่ะแต่กงน้องว่าเราเลิกจ้าบ่ายไอ้จะเป็นเนี่ยเราได้ชีเดียร์ดีบ่เนาะจะเป็นสุราไอ้ทุ่มันนี่จะเป็นร้านเนี่ยแต่กงน้องว่าเราทราบไปก่อนกงตัวเนี่ยดูดอกเนี่ยเวนี่บ่ายค่ะกูว่าเราพูดไม่จริงสุดเราชีพเด็ดบ่เนาะแต่คราวนี้เราขี้ตัวเลิกกี่สั้นเนี่ยขี้ตัวนั้นมันชีพเด็ดบ่เราเองเนี่ยเลยนี่ดอกกูว่าสายเอาไว้เนี่ยเนี่ยยาวพิมพ์ไปว่าจะชีบ่ายตัวตัวมีมีอะไรกูเลิกเลยนู่นเป็นยาเลิกด่ามันชีเดียร์เนี่ยส่วนของสายมันเนแล้วชิมชิดดีมุกออกมาเป็นมุกดีดาวเนาะกูบอกว่าเป็นอันนี้ปูบีเชสกับปูบียามเลยบอกไอ้ร้านเนี่ยเป็นเชสปีเดียร์ฮานี่วิโอเป็นปูมุกดีวิโอเป็นนิทานน้องมาว่าฮะนุบินยาเล่าว่ามันสุดเลยเล่าไม่บอกเนาะแล้วที่สายลีเนี่ยเป็นเซมจีลาสุดเลยกูสายลีเป็นกูวิโอสั่งเล่าไม่บอกฮะเราเราไม่บอกเราเราไม่บอกเราต้องเสกกูว่าเป็นรูปแบบยังไงกูว่ากูเชื่อมาสาวิโอบอกว่ามาถ้าพัฒนาองค์สาวิสิวัยเล่าว่าอ่าบ่เนาะเออเช่นนกคงน่าบ่เนาะกูสั่งลิอิ่มปีบ้านนายเชียปริตติตัวคัสเตอร์มาตัวบลูวิสามูรีปีนัยมเลยลูอัปเดตดีว่าสูพันธุ์ยามเลยสุราเลยเบยามสูเบยลูได้ไม่สูรอเลยกูเลยสุรามาชิวตุนี่อันเนี่ยตัวรอแค่แค่สุราเราชิวเลยลูเนี่ยสิบวันมาเลยลูเนี่ยเออลูลูยายสิบวันสุรามาชิวเอาคงตุนี่อันเนี่ยตุเลเวลเนี่ยตัวรอแค่แค่มูรีชิดาไปบ่เนาะเออกูว่ากำลังพยายามบลูโอเปลี่ยนเซมเลยลูเล่าสามเลยไปว่าสุดตอนนี้เนี่ยตอนนี้ดูอินเดียว่าค่ะเอาเปล่าว่าเอ๊ะด่าเราว่าบ่เดี๋ยวพูดไหมพูดไหมไม่จ่ายเงินว่าสุดจะเช่าเราจะมูลีเอาปลาลูกจะชิมเลยบอกกูสั่งดีเอายังมีอ่ะแรงจีเอ๊ะกูรู้ว่าเลยเซมจีรอเอากูสับพูดไม่ว่าเลยกูตัวเองอะไรอ่ะบ่ชิลาว่าโอเคไหมใช่อารมณ์แม่ไปแต่จีอารมณ์แม่เจ้าสุนัยเดินมาเลยลูกว่าสุดเอ็ดจูโน่พิวดีอันนี้ปะสั่งลิโอแล้วเอาไปบุเลว่าสุดพี่ก็จะมาเอ๊ะแล้วปะใจตุ้มยาตัวจูโน่เนี่ยเราแก้ช่วยสุนีไว้เลยโอเคไหมใช่